여러분 사랑합니다. 자, 철야 예배를 주님 앞에 올려드리는데요. 중요한 건 뭐냐면, 자, 오늘 출애굽기 23장에 보니까 하나님께서 예전에 구약적으로 말씀하신 내용이 뭐냐면 지켜야 할 세 명절을 얘기했습니다. 추수감사절이 지난 지 얼마 안 됐지만 이거는 보완해야 될 문제가 있어서 하나님이 왜 이렇게 말씀하셨는가? 이 심음의 법칙이 어떻게 될까요? 우리가 믿음을 심었더니 어떻게 되더라? 자녀들은 요한복음 1장 12절에 말씀한 내용처럼 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다는 거예요. 할렐루야. 자, 여러분, 믿음을 심는 거, 믿음을. 할렐루야. 여러분, 그렇기 때문에 하나님 앞에 나올 때요, 신앙생활하면서 전능하신 하나님을 섬기는 모든 것은 마침내 무엇을 주기 위하여? 우리에게 복을 주시기 위하여. 할렐루야. 마침내 무슨 복이냐? 여러분 보세요. 예수 그리스도를 이 땅에 보내신 이유는 다른 것이 아니라 허물과 죄를 죽었던 나를 살리기 위한 하나님의 계획하심이에요. 이 구속사인데 중요한 건 뭐냐면 절기를 통하여 하나님은 해달별을 만들어 놓고 이 해달별의 움직임을 통하여 너희들이 절기를 지키라는 거예요. 왜요? 430년 종살이했던 애굽의 때를 벗어났기 때문에 죄에서 자유함을, 사망에서 생명으로 옮겨주신 모든 일들을 감사하고 하나님께 나올 때에 무엇 때문에 빈손으로 나오지 말라는 거예요. 그래서 오늘 말씀하신 내용이, 자, 너는 무교병 절기를 지키라. 15절에 말씀합니다. 내가 내게 명한 대로 아비브일에 정한 때에 7일 동안 무교병을 먹을지니 이는 그 달에 내가 애굽에서 나왔음이라 이니라 빈손으로 내게 보이지 말지니라 얘기합니다. 여러분, 그렇다면 여러분 신약의 시대에 여러분 보세요. 감사의 절기를 지키는 모든 일들은 여러분 신앙의 고백인 거예요. 우리가 여러분 그냥 정말 갖다 바쳐라가 이게 아니라 무엇 때문에? 감사의 개념으로. 내가 누구 때문에? 하나님의 자녀이기 때문에. 여러분, 하물며 우리나라 명절이 있을 때요, 고향에 내려갈 때에 양쪽 손은 무겁게, 마음은 가볍게, 봉투는 무겁게. 누구 드리러 가요? 누구한테 드리러 가? 부모님한테 드리러 가는 거야. 부모님한테. 그렇기 때문에 여러분, 우리가 생각했을 때 여러분 다른 것이 아니라 하물며 땅에도 아버지 어머니가 너에게 좋은 것을 줄 줄 알거든. 하물며 하늘에 계신 너희 아버지께서 너에게 더욱더 좋은 것으로 주지 않겠느냐. 이게 뭐예요? 성령 충만입니다. 기쁨인 거예요. 참 소망인 거예요. 십자가의 복음인 거예요. 무엇 때문에? 십자가를 통하여 너희가 구속됐다는 거예요. 구속. 이 구속은 뭐냐면 여러분, 내가 함부로 할 수 있다 없다? 없다. 나의 인생길을 책임져 주시는 하나님인지 어떻게 얘기냐면, 말씀 하반부에 나오는데 이 심음의 법칙이 여기서도 나오는 거예요. 무엇 때문에 나오라? 하나님 앞에 빈손으로 나오지 말고 지키라는 거에서 이게 명령인데 중요한 게 뭐예요? 이게 신앙의 고백이었어요. 구약적인 신앙의 고백. 절기를 지키는 것. 어떻게 해서든지 하나님 우선. 아멘. 신약의 시대 여러분 보세요. 오늘을 살아가는 모든 이들이요, 하나님이 차등이 되고 차선이 되어버렸어요. 중요한 게 뭘까요? 놓치고 있는 거예요. 모세의 율법의 계명 속에 여러분 뭐예요? 너는 마음을 다하고 성품을 다하고 뜻을 다하여 내 하나님 여호와를 먼저 사랑하고 내 부모를 공경하라. 이는 약속의 첫 계명이니. 자, 이 심음의 법칙이 뭘까요? 중요한 건 뭐냐면요, 하나님을 사랑하게 되니까 교회에 오는 아이들이 다 내 자식 같고, 청년부들도 우리 자녀들 같고, 여러분, 이런 은혜가 막 입혀져야 돼요. 교회에 오는 노인들이 다 우리 어머니 같고 우리 아버지 같고. 여러분, 이 상황이 되어야 되는데 오늘날 편견 가운데 있는 거, 편견. 여러분, 그렇기 때문에 하나님께서는 지금 우리에게 너희는 나오라, 들으라, 말씀을 먹으라. 왜 그럴까요? 요한복음 1장 말씀하는 내용처럼 말씀이 어디 가운데 거하심에? 우리 가운데 거하심에. 여러분, 성령을 받음을 통하여 어떻게 해요? 나를 이끌어 가신 분은 하나님이지 내 뜻대로 되는 게 없다니까. 잘 보세요. 신명기 16장 16절 이하에 보니까 너희 중에 모든 남자는 1년에 3차례 무교절, 칠칠절, 초막절,
내 하나님이 택하신 곳에서 여호와께 보이되 공수로 여호와께 보이지 말고 빈손으로 나오지 말고 하나님 앞에 너의 환경적인 그 상황에 하나님께 드릴 중심을 가지고 들어오는 거예요. 그러니까 어떻게 하나님이 어떻게 만들었어요? 빈부의 격차가 있을 줄 알고 어떻게 해요? 어떤 이는 곡식으로, 어떤 이는 비둘기로, 어떤 이는 양으로, 어떤 이는 송아지로 드리는 거예요. 그것 때문에 시험될 이유가 아무것도 없어요. 내 형편에 맞게 하나님께 드릴 수 있는 그 마음 중심을 드릴 때 여러분 마르지 않는 샘처럼 날마다 은혜로만 넘쳐나는 거예요. 여러분 우리가 기뻐하지 못할 이유가 아무것도 없습니다. 오늘날 여러분 기도가 모자라요. 기도가 모자라요. 기도는 삶 자체가 기도예요. 하나님이 내려주시는 그 끈을 놓지 않아야 돼요. 그 삼겹줄을 막 엮어주는데 현녀가야 손으로 이기고 만드는 이유가 뭘까요? 사랑의 끼로 묶는 거예요. 묶는 거. 여러분 보세요. 유대인의 절기를 지키면서 어떻게 된 거예요? 그들도 밖에 나가서 움막을 치고 여러분 뭐예요? 누룩이 들어가지 않는 빵. 무교병이라고 해요. 무교병. 우리가 성찬에 먹는 그 빵처럼 아무것도 안 들어가는 빵을 이렇게 구워서 먹는데 여러분 누룩이라는 건 죄를 얘기하는 거예요. 죄. 한번 여러분 곰팡이가 쓰면 계속 번져요? 안 번져요? 번져요. 중요한 사실 뭘까요? 자꾸 그거를 절제하고 깎아내고 끌어내야 돼. 이거 성령이 자꾸 우리에게 하시는 말씀이거든요. 응? 자, 중요한 거 뭐예요? 우리가 여러분 시간이 지나서 여러분 보면 막 절기가 있고 막 지켜야 되는 모든 일을 여러분 지키는 거가 힘들고 괴로우면 그 사람의 그 믿음은 다시 돌이켜 봐야 돼요. 어찌 보면 이단들은 더 절기 잘 지키고 또 우상들이 더 섬기는 거 더 잘해. 또 우리나라의 유교 사상 오죽하면 정한수 떠놓고도 빌어. 근데 왜 하나님 앞에는 그렇게 자연스럽게 하나님 앞에서 그렇게 섬기는 걸 못할까요? 신앙의 경륜은 여러분 잘 알아야 합니다. 신앙은 믿음을 자꾸 커가는 거예요. 너의 장성은 분량까지 커가는 겁니다. 그렇기 때문에 심으라고 그러는 거예요. 무엇이든지 심는 대로 그대로 거두리니까. 자, 하나님께서 인간의 흥망성쇠와 생사복은 내 거가 아니에요. 하나님이 주시는 값없이 거저주는 선물인 거예요. 우리에게 분복을 주셨습니다. 누릴 수, 해 아래 수고하는 모든 것들은 다 하나님이 주신 은혜예요. 여러분 공기, 바람, 물 모든 것 다 하나님이 주신 거예요. 내 거 아니에요. 하나님이 주신 은혜로 잠깐 빌려 쓰다가 갈 뿐입니다. 자, 종살이 했던 때를 생각하다 보면 여러분 하나님 섬기는 것이 특권이라고 여러분께 말씀드렸어요. 예배드릴 수 있는 특권, 하나님을 믿고 섬기고 따라갈 수 있는 특권, 내 집안의 호주가 되시고 아멘, 내 사업장의 주인이 되시고 아멘, 내가 빛으로 왔으니 너희가 어둠에 거하지 않게 하기 위한 이 신앙의 고백이 절기를 따라가면서 하나님의 인도하심과 보호하심이 있었다는 것을 얘기를 하는 거예요. 자, 어떻게 해요? 보니까 19절에 보니까 너희 토지에 처음 익은 열매 첫 것을 가져다 너희 하나님 여호와 전에 드릴지니라. 너희 염소 새끼는 그 어미 젖을 잡지 말지니라 하면서 내가 사자를 내 앞에 보내어 길에서 너를 보호하여 너로 내게 예비한 곳으로 이르게 하리니. 어디에요? 천국입니다. 천국. 아멘. 이것이 바로 임마누엘이에요. 임마누엘. 마태복음 1장 23절에 말씀하신 내용처럼 보라 처녀가 잉태하여 아들을 낳으리니 이름을 임마누엘이라. 이를 번역한즉 하나님이 우리와 나와 함께 계시다는 사실인 거예요. 그렇기 때문에 어떻게 해요? 섬기는 겁니다. 섬기는. 신명기 16장 12절에 말씀합니다. 너는 종겼던 것을 기억하고 이 규례를 지켜 행할지니라. 그리고 온전히 즐거워할지니라. 이랬어요. 즐거워할지. 왜 하나님을 믿고 사는데 왜 자꾸 이렇게 힘들어할까요? 여러분 진정으로 복음 안으로 들어가야 돼요. 힘듦도 견뎌내고 인내하게 되잖아요. 인내는 연단을, 연단은 오래 참음을 만들어내는 거예요. 여러분 힘들었던 고통을 지나보면 병마를 이겨낸 그들이 그 다음에 병들은 감기 같은 건 병이라고 생각할까요? 안 할까요?
그까이 거 그냥 넘어가는 거예요. 출애굽기 23장 20절에 말씀한 내용처럼 내가 사자를 보내어 길에서 너를 보호하며 너를 예비한 곳에 이르게 하리니 그것이 다름이 아닌 하나님과 임마누엘 삶 가운데 어디로 인도된다고? 천국으로 가는 선의 길을 따라가는 거예요. 내가 너 길이요 진리요 생명이니 나로 맘지 않으면 아버지께로 올 자가 없기 때문에 하나님께서 예수께서 말씀하신 내용 속에 뭐예요? 누구든지 예수를 주라 시인한 그들은 하나님의 선택 가운데 있다는 사실. 그러면서 말씀합니다. 너는 삼가 그 목소리를 청종하고 그를 노엽게 하지 말라. 그가 너희 허물을 사하지 아니할 것은 내 이름이 그에게 있음이라. 전능하신 여호와 하나님의 아들이신 독생하신 예수 그리스도 메시아 구원자. 여러분 예수아라고 그랬잖아요. 예수아 여호수아 예수의 예표이고 모세도 예수의 예표이고 모든 구약에 나오는 모든 인물들은 거의 다 보면 예수 그리스도의 예표인 거예요. 왜요? 세상의 모든 어려움과 환난을 다 알고 있기 때문에 그 모든 것을 이기게끔 하시는 거예요. 승리자이신 예수 그리스도. 우리가 예수 그리스도를 믿음을 위하여 사망에서 생명으로 옮겼다면 이미 우리는 승리자인 거예요. 그래서 자꾸 하나님을 섬길 때에 심으라고 얘기하는 거예요. 사랑으로 심는 거예요. 믿음으로 심는 거예요. 은혜로서 심는 거예요. 진리이기 때문에 심는 거예요. 진리이기 때문에 그 길을 가는 겁니다. 할렐루야. 자, 그렇기 때문에 여러분 영접하는 자 곧 그름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다는 것. 여러분 믿겨지는 거 여러분 이것도 심는 거예요. 사실은 보면 내 마음대로 믿어집니까? 하나님이 나의 부름의 사인에 순종하고 예 알겠나이다 가겠나이다 예배 자리에 들어올 수 있는 모든 것들은 하나님이 주신 특권이요 하나님이 주신 은혜인 줄 믿는 여러분 되시길 주님의 이름을 바라겠습니다. 그러면서 출애굽기 23장 25절에 보니까 너희 하나님 여호와를 섬기라. 그리하면 여호와가 너희 양식과 물의 복을 내리고 너희 중에 병을 제하리니 할렐루야. 내 인생을 책임져 주시는 거예요. 할렐루야. 내 나라는 낙태하는 자가 없고 잉태하지 못하는 자가 없을 것이다. 내가 너희 날수를 채워주신다. 채워주신다. 여러분 이렇게 하나님의 보호하심과 간섭이 있다는 사실은 임마누엘을 얘기하는 거예요. 오늘날 누굴 통하여 우리가 하나님의 은혜 안에 있다고 얘기한다면 예수 그리스도 때문에 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주심으로 말미암아 여러분 하나님의 간섭받고 살아야지요. 하나님의 은혜 가운데 살아야지요. 여러분 세상 것 따라갈 것이 아니라 세상 사람들이 말에 현혹될 것이 아니라 하나님의 복음의 말씀을 가지고 십자가의 그 원리가 여러분 어떻게 보면 쉽게 얘기하면 가지 못하는 길을 도와줘 준 거예요. 다리를 이겨줬어요. 건널 수 있는 다리를 요단강도 하나님의 은혜로서 건너게 만드시고 모든 전쟁도 승리하게끔 만드시고 더하여 주는 복으로 주신 거예요. 어떻게 보면 그게 플러스인 것 같기도 하고 더하기 같기도 하고 우리가 어렸을 때 배웠던 모든 상황. 어렸을 때 제가요 동네 친구들과 작은 교회에 전도사님이 부임하셔가지고 오셨는데 개척을 하셨는데 그분을 따라 여름 캠프로 갑니다. 거기서 여러분 예수님 찬양 한 곡 갖고 밤을 새요. 근데 오늘날 예수님 찬양이라는 찬양을 안 불러. 여러분 오직 예수가 우리의 전부여야 되는 거야. 전부. 아멘. 여러분 세상과 이방인을 따라가면 그게 죽음의 길이에요. 예수께서 말씀하신 데는 좁은 문을 가라고 그랬어. 좁은 문. 예수를 통하지 않으면 아버지께 올 자가 없기 때문에. 자 그렇다면 여러분 창세기 23장 32절에 너는 그들과 그들의 신들을 언약하지 말고 입 밖에도 꺼내지도 말라고 해요. 오늘날 사람들이 안 믿어도 넌 너보다 잘 살아. 그게 잘 사는 게 아니에요. 그들은 물 없는 곳으로 다니는 것이요. 그들의 영혼은 어떻게 됐다? 결국에는 여러분 삶과 죽음의 경계는 다른 것이 아닙니다. 아들이 있는 자에게는 생명이 있고 아들이 없는 자에게는 생명이 없느니라 요한성이 말씀하고 있어요. 오늘날 여러분 보세요. 이단이 난무하고 종교다원이 나타나고 여러분 이 모든 것은 이미
하나님과 배교하고 배도하는 일이 먼저 나타날 것을 하나님은 이미 선포하셨고, 세속화로 되어지는 모든 것들을 조심하라고 너희는 스스로 조심하라. 술 취함과 방탕소년에 들어가지 말고 오직 깨어서 기도하며 나와 함께 동행하자, 동거하자는 거예요. 은혜 안에 있으라고 하는 건데, 예수 예수 안에 있으라고 하는 건데, 결국 그들은 다른 신을 섬기고 그것이 너희의 올무가 되리라 얘기했어요. 올무는 뭐예요? 새들이, 여러분 옛날에 들판에 벼곡식이 익을 때쯤이면 새들이 와서 막 나다를 쪼아 먹잖아요. 그러니까 그 위에다가 뭐를 놔요? 그물을 다 비춰놓잖아요. 그러면 새가 거기 앉았다가 그거 몇 점 먹다가 발에 걸려서 날 수 있어 없어? 못 나가요. 날면 날수록 다리가 더 꼬여서 완전히 잡혀서 날개까지 접혀버립니다. 여러분 짐승도 마찬가지예요. 움직이면 움직일수록 더 그들의 목을 쪼여오는 거예요. 이게 옳은 거예요. 세상의 편의주의와 여러분 이 모든 것을 따라가다가는 어떻게 되더라? 쪼이게 되더라. 물질 만능주의에 여러분 다 그렇지요. 가진 거로 족하지 못하기 때문에 다 여러분 낭비하고 소비하는 모든 것들, 우리가 지금 감사의 조건만 나타나지 여러분 실질적으로 보면은 세상이 힘들어진다고 분명히 말씀하셨어요. 근데 오늘 또 뉴스에 보니까 어떻게 되더라? 내년에 경기도 어려워질 거라는 것만 얘기를 하고 있어요. 여러분 그러나 믿음의 사람들한테는 그 정체성을 잃어버리지 않으니까 하나님이 우리에게 공중에 날아가는 새를 봐라, 들에 피는 백합화를 봐라, 이것은 길쌈하지 않아도 다 창고에 내가 들여서 내가 먹이고 살린다는 걸 얘기했다면, 여러분 너희가 이 참새들보다 낫지 않느냐고 얘기했죠. 걱정 의심 주님께 맡기고 주님을 찬양하며 주님을 섬기는 거에 여러분 초점 맞춘 저와 여러분 되시기를 주님의 이름으로 바라겠습니다. 여러분 세상을 따라가다 그들에게는 미래가 보이지 없는 거예요. 아예 아무것도 없어. 아무것도 없는 막막한 흑암으로 들어갈 뿐이에요. 걱정 의심한다고 여러분 됩니까? 기도해야지요. 하나님의 자유대로 권세를 주셨사오니 하나님 모든 걸 책임질 줄 믿습니다. 우리의 자녀도, 우리의 가정도, 나의 사업장도, 행하는 모든 것도, 우리의 교회도 모든 것 하나님이 지켜줄 줄 믿습니다. 내 영혼이 잘된 같이 내가 범사가 잘된다고 주님 말씀하셨어. 그 약속을 믿고 걸어갑니다. 믿고 간 것은 받은 줄 알라고 말씀하셨사오니 하나님 나의 모든 삶을 인도하여 주시옵소서. 그러기에 여러분 예수께서 말씀하신 내용이 내가 세상에 빛으로 왔으니 너희가 어둠에 거하지 않게 하겠다는 사실. 그러기에 여러분 우리가 바라볼 것은 날마다 십자가를 바라봐야 되는 거예요. 히브리서 12장 2절에 말씀합니다. 믿음의 주여 또 온전케 하시는 이 예수를 바라볼 때에 그는 여러분 세상 것 바라지 않냐고 자기의 고통받는 모든 것까지 알면서도 죽음의 길을 가신 이유는 나 살리고자 그 길을 가셨다는 사실. 그는 십자가를 참으사 부끄러움을 개의치 아니하셨더니 하나님 보좌 우편에 앉으셨느니라. 왜요? 전능하신 하나님이시기 때문에. 거기 뭐 하고 계셔요? 너희의 믿음이 떨어지지 아니하도록 우리를 중보하고 계신다는 사실입니다. 그래서 우리를 리더하고 계시는데요. 중요한 건 뭐냐면 너희가 피곤하여 낙심치 않기 위하여 죄인들이 이같이 자기를 거역하신 일을 참으신 자를 좀 생각하면서 살래. 주님 생각하면서 살아요. 여러분들이 책찍 맞을 수 있습니까? 십자가 짊어지고 골고다 언덕 올라가 보셨어요? 그 사람들의 수모와 발길질과 침뱉는 그 더러운 추악함 속에서도 주님은 나의 죄를 위하여 모든 것을 감당하신 분이에요. 십자가 위에서 말씀하신 모든 내용은 내가 다 이루었느니라. 아버지, 저들을 용서하여 주시옵소서. 저희는 저들이 하는 일을 모르나이다. 여러분 지금을 살아가는 모든 이들이요, 믿음을 가진 모든 이들이요, 믿음으로 바라보는 눈들을 자꾸 빼앗기고 있어요. 세속합니다. 이것이
또한 이단성입니다. 진리를 자꾸 왜곡하는 엉뚱한 말에 다 현혹되어가지고 넘어가고 있고, 복음을 통한 하나님의 은혜가 자꾸 사그라지고 있는 거예요. 여러분, 제가 늘 설교에 말씀드리는 내용처럼 계시록이 펼쳐질 때는 여러분 세상의 만물이 끝이 왔다는 사실과 계시록이 열어지고 펼쳐지는 그 관점으로 들어가게 되면 믿는 자들에게는 축복의 말씀인 거예요. 이것이 약속인 거예요. 약속. 그 모든 눈물을 씻기심에 다시는 사망이 없고 애통하는 것이나 곡하는 것이나 아픈 것이 있지 아니하리. 처음 것은 다 지나갔음이로라. 할렐루야. 주님이 지금도 하늘 우편에서 우리를 바라보시고 너의 믿음이 떨어지지 않도록 조금만 더 사랑하는 내 딸아, 사랑하는 내 아들아, 세상이 머지않고 내가 갈 날이 머지않았다. 조금만 더 인내하고 참아라. 너희 자녀들에게도 세상 것을 물려주는 것이 아니라 믿음을 물려주고 예수 그리스도를 통하여 구원받는 모든 일들이, 또한 너희들이 간구하는 모든 일들이, 너희들이 잠잠에서 침상에 기도하는 모든 기도가 나의 기쁨이란다. 오늘날 여러분, 이 땅이 영원할 것처럼 말하는 그들에게 소망이 없습니다. 오직 예수 그리스도를 바라보는 그들만이 소망이 있는 거예요. 참 소망이 있는 거예요. 할렐루야. 자, 그렇기 때문에 병들어가는 이 교회와 이 세상이 지금 구원의 반대편의 일들을 서슴없이 하고 있는 이들, 또 누구도 절대적으로 하나님의 절대 주권자의 말씀을 거역할 수는 없어요. 그들은 다 이미 심판이 기다리고 있다는 사실을 깨달아야 돼요. 심음의 법칙이 있잖아요. 행함이 없는 믿음은 죽었다고 합니다. 요한일서 5장 12절에 말씀한 내용이, 아들이 있는 자에게는, 아들이 있기 때문에 생명이 있는데 그 생명을 홀대하겠냐는 거야. 그 말씀을 홀대하겠냐는 거야. 그 성령을 홀대하면서 믿겠다는 거야. 그렇지 못해요. 성령이 너희에게 임하시면 너희가 권능을 받고, 하나님의 자녀들은 권세를 받았으니까 온 유대와 사마리아 땅끝까지 증인의 삶을 살게 하시기 때문인 거예요. 그러나 하나님의 아들이 없는 자, 예수를 모른다고 부인하는 자, 끝까지 일탈하면서 살아가는 그들은 여러분, 잠깐 왔다 가는 들풀 같은 인생에, 그것이 잠깐 왔다 가는, 늘 날마다 잔치하고 호화스럽게 옷을 입고 잔치하다가 지옥 가는 자가 되는 거나 똑같다는 얘기예요. 여러분, 그 고귀한 구원은요, 반드시 우리가 지나갈 관문이 있는데 그것이 바로 인생길 여정이에요. 광야라는 겁니다. 그 광야는, 하나님께서 그 광야를 예비하신 일들은 여러분, 그 안에서 누굴 발견해야 되냐면 하나님을 발견해야 돼요. 유일하신 구원자, 메시아, 예수 그리스도를 섬겨야 한다는 말과 똑같은 거예요. 내가 너와 함께하는 일들은 구름기둥과 불기둥, 홍해를 갈란 모든 일들, 여러분 다 성경에 나오는 모든 일들이 여러분 보시면 누구와 함께 있냐는 거예요. 영접한 그 한 사람들과 같이 있는 거예요. 두세 사람이 모여 예배하는 모든 것들에 내가 너와 너희와 함께 하겠다는 것을 얘기했잖아요. 자, 그러면서 어떻게 해요? 성경을 펼쳐놓고 하나님의 말씀을 읽을 때에 말씀이 육신되어 우리 가운데 거하시는 거예요. 이 가운데 거하니까 어떻게 되더라? 내 삶을 이끌어 가시는데 먼 곳에 계신 주님이 아니라 내 안에 계신 분인 줄 믿는 여러분 되시기를 주님의 이름으로 말하겠습니다. 그래서 자꾸 오직 예수를 강조하는 이유가 다른 것이 아니라 사도행전 4장 12절에 말씀한 내용 속에 다른 이로서는 구원을 얻을 수 없나니 천하인간 구원을 얻을 만한 다른 이름을 우리에게 주신 일이 없습니다. 없는데 왜 자꾸 있다고 얘기를 하죠? 이것이 세상의 소리예요. 세상의 소리. 그 누구도 나를 구원할 자는 예수 그리스도밖에 없음을 믿는 여러분 되시길 주님의 이름 바라겠습니다. 자, 나의 삶을 인도하시는 모든 골로새서 1장 9절에 보니까
이로써 우리가 듣던 날부터 너희를 위하여 기도하기를 그치지 아니하고 구하노니 너희로 하여금 모든 신령한 지혜와 총명이 하나님의 뜻을 아는 것으로 채우게 하시고 주께 합당히 행하여 범사에 기쁘게 하고 모든 선한 일에 열매를 맺게 하시며 하나님을 아는 것에 자라나게 하시고 내가 하는 게 아니라 누가 하신다고요? 하나님께서 하신다. 예수의 영이 하신다고요. 성령님이 하신다고요. 그럼 나의 자를 내려놔야지요. 순종해야지요. 우리로 하여금 빛 가운데 성도의 기업의 부분을 얻기 위하여 합당하게 하신 아버지께 감사하기를 원하노라. 그렇기 때문에 감사하는 거예요. 감사로 심는 거예요. 감사로. 그가 우리를 흑암의 권세에서 건져내사 그의 사랑의 아들의 나라로 옮기셨으니 그 아들 안에서 우리가 구속 곧 죄사함을 얻었도다. 그렇기 때문에 어디 간다고? 천국에 갈 수 있는 자격이 있대. 그 자격을 박탈당하면 안 돼요. 웨이크업. 만물이 가까이 왔으니 만물이 마지막에 가까이 왔으니 너희는 근신하고 깨어 어떡하라고? 주만으로 들어오라고. 주만으로. 여러분 마지막 시대에 여러분 세상의 미혹이 어떡할까요? 저쪽에 가면 들풀 있고 저쪽에 가면 먹을 거 많고 저쪽에 가면 막 많을 거야. 빨리 오라 빨리 오라 그러지만 여러분 따라갈 게 아니에요. 우리는 하늘의 신령한 복으로 땅의 기름진 복이 있을 것을 믿고 하나님의 도움을 구하는 거지. 골로새서 1장 26절에 말씀합니다. 전에 악한 행실로 멀리 떠나 마음으로 원수가 되었던 너희를 이제는 그 육체의 죽음으로 말미암아 화목케 하사 너희를 거룩하고 흠없고 책망할 것이 없는 자로 그 앞에 세우고자 함이니. 세우고자 하셨다는 거예요. 누구 앞에 세우기 위해서? 전능하신 하나님 앞에 세우기 위해서. 여러분 그렇기 때문에 감사로 심는 거예요. 감사로. 이래서 심음의 법칙이 구약에서도 나오는 거예요. 아멘. 자, 그렇기 때문에 말씀을 붙잡고 일어나실 주님의 이름 바라겠습니다. 지금의 나는 원망하고 불평하고 후회하며 여러분 이 모든 거 빨리 버려야 돼. 버려야 돼. 후회할 일이 뭐가 있어요? 하나님이 인도하셨기 때문에 나의 길을 인도하시는데 어떻게 해요? 자, 하나님의 뜻을 아는 것으로 채우게 하시고 합당히 행하게 하시고 범사에 기쁘시게 하고 모든 일에 선한 열매를 맺게 하시며 하나님을 아는 것으로 자라나게 하시고 빛 가운데서 성도의 기업의 부분을 얻기에 합당하신 아버지께 감사하기를 원하노라. 그렇기 때문에 여러분 감사라는 모든 그 은혜 안에 들어가시기를 주님의 이름으로 말하겠습니다. 이것이 바로 십자가 복음의 본질인 거예요. 값없이 받은 하나님의 선물. 누구도 자랑할 수 없는 선물이야. 누구에게나 다 주는 거예요. 그런데 어떻게 해요? 안 받아들이고 등 돌리고 하나님을 홀대하며 하나님을 차선에 두고 살아가는 이 어리석은 사람들. 나를 위하여 지금 하늘 우편 보호자에서 기도하고 계신 하나님. 예수님께서 조금만 더 힘을 내라고 조금만 더 힘을 내라고 세상과 타협하지 말라고 복음의 소망을 가지고 흔들리지 말라고 남자답게 굳건히 서서 내가 가는 그날까지 변치 않는 마음으로 나와 함께 같이 가자고. 일어나 함께 가자라고 했는데 아파서 못 가요. 다리 아파서 못 일어나요. 발목 아파서 못 일어나요. 어떻게 그럴 거야? 천국 가자는데 싫어? 그러기에 날마다 여러분 우리는 우리에게 주신 그 사랑 값없이 그준 그 사랑 은혜 이 모든 감사 이 모든 것들을 잊어서는 안 되는 거예요. 하나님 앞에 나올 때 빈손으로 나오지 않냐고 나의 정성을 드릴 때 하나님은 더 많은 것으로 채워주실 것을 믿고 오죽하면 예수께서요 여인이 2렙돈을 탁 주니까 그 여인을 칭찬하시잖아요. 그 여인이 그게 한 달치 먹을 생활비야. 근데 그것을 서슴없이 드렸어. 그랬더니 예수께서 뭐라고 해요? 그 여인을 칭찬하십니다. 그 여인처럼 그런 마음이 돼야 됩니다.
그는 자기 어려운 상황 속에도 더 어려운 상황이기 때문에 그걸 내놓고, 여러분 그렇기 때문에 하나님의 일들은 사랑으로 실천되게끔 되어 있어요. 내가 받은 그 여러분 십자가의 복음이, 내가 받은 그 축복이 하나님이 주신 축복이라고 믿는다면 여러분 내 거라는 건 없어야 되는 거야. 나 스스로 내 거가 아니야. 누구 거예요? 예수 그리스도 거예요. 피값으로 사신 예수 그리스도 거예요. 근데 우리가 너무 자만하고 살아. 오늘을 살게 하신 하나님의 은혜, 또 내일을 위하여 준비해 주신 하나님의 은혜, 또 우리가 참 소망을 주신 것은 나는 알파와 오메가라, 이전에도 이제도 있고 전에도 있었고 장차옵자요 전능한 자라 말씀하신 하나님의 그 음성을 들어야 돼. 왜 오시겠다고 얘기한 거예요? 왜 오시겠다고 얘기하냐면 심는 자들을 위해서 오는 거예요. 믿음으로 심는 자, 하나님의 은혜 가운데 감사로 심는 자, 또 하나님 앞에 나올 때 기쁜 마음으로 나가는 자. 하나님이 기뻐하면서 살으라고 했지 슬퍼하면서 살으라고 했어요? 언제? 그 날마다 징징대라고 얘기했어요? 아니면 하나님께서 중언부언하지 말라잖아. 한 말도 하고 한 말도 하지 말라잖아. 너희 중심을 가지고 내 앞에 나올 때에 모든 빛이 떠지는 거예요. 쉐키나라고 해요. 법궤 안에 쉬운 자 가는 자 안에 빛이 들어오는데 이것이 바로 쉐키나라고 해서 하나님의 영광의 빛이 우리 삶 가운데 막 입혀지고 내 그 얼굴을 나한테 비춰주니까 어떻게 되더라? 어둠은 물러가고 하나님이 기가 막힌 일들 가운데 계속 인도해 가시는 거예요. 아멘. 이 믿는 믿음이 필요한 거예요. 어둠아 물러가라. 너희와 아무 상관이 없느니. 예수께서 어떻게 해요? 십자가로 다 전복하시고 내가 세상을 다 이겼노라. 우리가 못할 것이 뭐가 있어요? 그렇기 때문에 하나님으로는 다 할 수 있느니라. 너희 믿음을 쓰란 말이에요. 쓰란 말이에요. 견자시 하나는 믿음만 있어도 이 산을 들어 저 산으로 옮길 수 있는 것은 내가 하는 것이 아니라 믿음의 선포가, 내 믿음이 하나님의 일하심을 볼 수 있게 만드시는 하나님의 은혜. 여러분 보세요. 아무것도 아닌 것 같은데 아무것도 아닌 것 때문에 우리는 사는 거예요. 또 아무것도 아닌 것 때문에 어떻게 해요? 더 있게 만들어놔요. 버려진 땅 남들이 보여주지 못하는 그것도 내가 소유하고 있었더니 어떻게 되더라? 황금의 땅이 되더라. 값어치 있는 땅이 되더라. 할렐루야. 또 뭐 누가 그러는 거야? 개똥도 양이 쓸려 먹었다고. 다 잃어버리니까 어떻게? 하나님을 더 의지. 여러분 간구하는 거예요. 기도하는 거예요. 항상 기뻐할 수 있는 일은 여러분 우리 하나님의 백그라운드가 계시잖아요. 하나님 나와 함께 해주세요. 하나님 나의 현실 가운데 삶 가운데 모든 것 같이 해주세요. 내가 내 삶의 기쁨을 놓치지 않게 도와주세요. 이 십자가의 복음을 통하여 하나님 내 영이 살아나기 원합니다. 하나님을 섬길 수 있는 모든 특권 누리게 하시길 감사합니다. 감사로 하는데 감사의 조건이 참 심으니까 어떻게 되더라? 감사의 조건만 심겨지는 거예요. 싹이 나고 잎이 나고 열매 맺고 과실을 따는 거예요. 할렐루야. 반드시 기억하는 저와 여러분 되시를 충분히 바라겠습니다. 여러분 오늘 본문의 말씀 속에 읽어보니까 22절 한번 읽어봅니다. 시작. 내가 그 목소리를 잘 청정하고 나의 모든 말대로 행하면 내가 내 원수에게 원수가 되고 내 대적에게 어떻게 해? 대적이 될지라. 이 귀한 말씀인 거예요. 내 편은 누구예요? 여호와 하나님의 창조주야. 창조주. 할렐루야. 강하고 담대하시길 주님의 이름으로 말하겠습니다. 이 심음의 법칙은 여러분 다른 거 아니에요. 두 마음을 품는 자는 여러분 어떻게 해요? 바람에 밀려 요동하는 바닷물개 같으니 아무것도 구해도 얻을 수가 없다고 얘기해요. 야고보서에 말씀하시거든요. 중요한 건 뭐예요? 하나님의 말씀을 잘 섬기고 따라갈 때에 내 원수 뭐예요? 사단 마귀도 마찬가지고 나의 자아에 자꾸 여러분 옛날에 CF에 나오잖아요. 이쪽에서 이가 갉아먹고 이쪽에서는 안 갉아먹고 이 그림이 나와가지고 양쪽에서 자꾸 막 이래쿵저래쿵 이래쿵저래쿵 하는 것처럼 여러분 그러나 그 모든 것까지도 하나님이 너의 생각과 마음을 지켜주실 것을 믿는 여러분 되시기를 주님의 이름으로 축원합니다. 기뻐하시기 바랍니다. 내가 다시 말하노니 기뻐하라. 내가 너와 함께함이라.
세상 끝날까지 하신다는 그 약속은 변치 않는다는 사실을 믿는 저와 여러분 되시기를 주님의 이름으로 축원합니다. 기도합니다. 사랑의 하나님 고맙고 감사합니다. 부족한 입술을 통하여 하나님 말씀을 이어냈나이다. 성령 하나님 함께하여 주심을 감사합니다. 하나님 구약 속에 하나님 절기를 지키며 심음의 법칙, 믿음의 아버지 섬김의 도를 따라갈 때에 모든 것을 지켜주시고 모든 것을 함께하여 주시고 내 원수가 원수가 되고 내 대적이 대적이 되게 하신다는 하나님의 약속의 말씀을 붙잡습니다. 너희 하나님 여호와를 섬기라. 그리하면 너희 양식에 물과 양식의 복을 내리고 너희 중에 병을 제하여 주시고 여러분 모든 것들을 하나님이 해신다고 말씀하셨사오니 하나님 믿음의 성도들 더욱더 깨어나게 하시고 이 마지막 세대를 당당히 이겨나가며 부족함이 없도록 성령 하나님이여 은혜를 베풀어 주시옵소서. 하나님 주님 앞에 더욱더 나가기 원합니다. 허물과 죄로 죽었던 우리를 살려주신 그 은혜를 더욱더 감사하며 하나님 부족함이 없도록 회개하며 주님 앞에 나아갈 수 있도록 성령 하나님이여 은혜를 베풀어 주시옵소서. 감사드립니다. 예수님의 이름으로 감사드리며 기도드렸나이다. 아멘. 찬양합니다.